สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้ก็เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 6 ที่ผ่านมาเนาะค่ะ วันที่ 6 ที่ผ่านมา ลาวพัฒนาออก 926 ค่ะ สามตัวบน 29 ล่าง เห็นอยู่นี่ประวัติเลขล็อกโฟกัสค่ะ ล็อกโฟกัสค่ะพี่น้อง หลุดไปอีกแล้ว หลุดเนาะค่ะ สองตัวไม่มาไม่เข้า วิ่งรูดไม่เดินเนาะค่ะ ไม่เดินไม่มา อ่ะ มาเบิ่งอีกงวดหนึ่ง สองงวดติดค่ะ เลขล็อกโฟกัส เจ๊ตาเป็นกำลังแรงใจให้ค่ะ กราบขอโทษขออภัยเอฟซีเนาะค่ะ กราบขอโทษขออภัยหลายๆ ที่แนวทางของเพิ่นหลุดไป บ่เข้าเนาะค่ะ บ่เข้าบ่มา เจ๊ตาเป็นกำลังแรงใจให้คือเก่า กราบขอบคุณขอบคุณเลขล็อกโฟกัสที่ให้แนวทางมาวางทางช่องโดยดีเสมอมาค่ะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้เจ๊ตามาคือเก่าเนาะ กราบขอบคุณขอบคุณหลายๆ เลขล็อกโฟกัส เอาเอฟซีเลขล็อกโฟกัสค่ะ ไผจะตามเพิ่นต่อ สองงวดติดแล้ว งวดที่สามนี่ ว่าจั่งใดน้อโฟกัส พาเอฟซีข้ามโขงไวๆ ไปเที่ยวลาวพัฒนาเด้อ สองงวดแล้วเด้อเจ้า ล็อกโฟกัสสาวน้อยหน้ามน ล็อกโฟกัส สองงวดแล้วค่ะ หลุดไป อันนี้งวดที่สามเด้อ ล็อกโฟกัส เอาเอฟซีไปเที่ยวลาวเด้อ ข้ามโขงไปเที่ยวลาวเนาะ เอาแนวทางใหม่ของเพิ่นค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 2 สองตัวสี่หางค่ะ 82 83 24 25 เบิ้ลค่ะ 88 22 สามตัวสามหางค่ะ 824 838 242 ค่ะ วิ่งรูด 8 กับ 2 วงกลมให้ท่อกัน สองตัวค่ะ เน้นสองหาง 82 24 สามตัวเน้นหางเดียวค่ะ 824 ไผจะไปต่อกับเลขล็อกโฟกัสก็แคปหน้าจอไว้ค่ะ คลิปนี้มีสี่เซียนดังเด้อค่ะพี่น้อง มีเลขล็อกโฟกัส แล้วก็มีเจ๊ตาหลัก 10 เดินดีค่ะ แล้วก็เลขลับวงในค่ะ แล้วก็ลับสายด่วน สี่เซียนค่ะ มาต่อด้วยเด่นหลัก 10 ของเจ๊ตาค่ะพี่น้อง กราบขอโทษขออภัย บ่มาบ่เดินเนาะ บ่มาบ่เดิน กราบขอโทษขออภัยเอฟซี บนล่างบ่มาบ่เข้าเลยค่ะพี่น้อง เฮามาไปต่อ ขอโทษขออภัยหลายๆ เนาะ ไปต่อคือเก่าค่ะ บ่หลุดพอเดือนหนึ่งว่าหั่นบ่ เจ๊ตาว่าติ บ่หลุดฮอดเดือนดอกเนาะพี่น้องเนาะ หลุดได้หลุดดีเนาะ หัวสะถอบ่มีแนวสิเว้า เอาวิ่งรูดค่ะ หลัก 10 เดินดีของเจ๊ตา เด่นหลัก 10 ค่ะ เอาบน มาไปต่อค่ะกับเด่นหลัก 10 บน บน 6 เด้อค่ะ ล่าง 4 บนเป็นบน ล่างเป็นล่างค่ะ เลขประกบมี 1 กับ 2 เจ๊ตาจับคู่ให้ 61 บนค่ะ 42 ล่าง ไผจะตามนำเจ๊ตาก็แคปหน้าจอไว้ค่ะพี่น้อง หลุดหลายงวดบ่ตามดอกเจ๊ตาว่าติ บ่มีแนวแน่นอนเด้อค่ะ งวดนี้อาจจะมาหรือบ่มาก็คือว่าล่ะเนาะพี่น้อง เป็นเพียงแนวทางเนาะ บ่เข้ามาก็กราบขอโทษขออภัย บ่หลุดพอเดือนดอกพี่น้อง ไผจะไปต่อก็แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ เรามาไปเบิ่งเป็นของใครต่อไปเนาะค่ะ กราบขอบคุณขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง มาคอมเมนต์ กดไลค์กดแชร์ ให้ทางช่องน้อยๆ ของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงทุกท่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เฮามาไปต่อกับเลขลับวงใน ลับวงในค่ะ วันที่ 6 ที่ผ่านมา ลาวพัฒนาออก 926 ค่ะ 3 ตัวบน 29 ล่าง วิ่งรูดของเพิ่นบ่เข้าบ่มา 2 ตัวก็หลุดไปเนาะค่ะ ให้เบิ่งอีกงวดหนึ่ง เจ๊ตาเบิ่งสองงวดเด้อค่ะ เลขลับวงใน วันที่ 4 เพิ่นเข้าไป 8 ตัวหนึ่งอยู่ค่ะ เข้าไป 8 ตัวหนึ่ง กราบขอโทษขออภัยเอฟซีแทนเลขลับวงในค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขออภัยแทนเพิ่นหลายๆ เฮามาต่อไปใหม่วันที่ 11 ค่ะพี่น้อง ไปใหม่วันที่ 11 เนาะ ลาวพัฒนาค่ะ วิ่งรูด เพิ่นให้มา 5 กับ 4 2 ตัว 4 หางค่ะ 54 56 41 42 เบิ้ลค่ะ 55 44 3 ตัวค่ะ 542 456 424 ค่ะ วิ่งรูด 5 กับ 4 วงกลมให้ท่อกัน เด่นเท่ากันเนาะค่ะ เน้น 2 ตัว 2 หางค่ะ 54 กับ 42 3 ตัวเน้น 2 หาง 542 424 ค่ะ 2 หางค่ะ 3 ตัว ใครจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไว้ไปพิจารณาวันที่ 11 เนาะ วันที่ 11 ลาวออก ไปต่อค่ะ กราบขอบบุญขอบคุณเลขลับวงในค่ะ ให้แนวทางมาวางทางช่องเนาะ รับสายด่วนค่ะ รับสายด่วนก็หลุดไปพี่น้อง กราบขอโทษขออภัยแทนเพิ่น วันที่ 6 ที่ผ่านมา 926 3 ตัวบน 29 ล่างเนาะค่ะ วิ่งรูดกะบ่เดินบ่เข้าค่ะ 2 ตัวกะบ่มา ไม่มีเนาะค่ะ รับสายด่วน มาเบิ่งอีกงวดหนึ่ง สองงวดติดเลยค่ะพี่น้อง รับสายด่วนหลุดไป อันนี้งวดที่ 3 ว่าจั่งใด พี่น้องป้องปายทุกคน เอฟซี กราบขอโทษขออภัยแทนเพิ่นหลายๆ เด้อค่ะ แทนรับสายด่วนเนาะ แนวทางใหม่เพิ่นให้เจ๊ตามาแล้วค่ะ กราบขอบบุญขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณเอฟซีทุกท่าน บ่มีเอฟซีก็บ่มีช่องคือกันเนาะพี่น้อง ลาวพัฒนาค่ะ รับสายด่วนเพิ่นให้มาวิ่งรูด 6 กับ 4 ค่ะ 2 ตัว 4 หาง 2 ตัว 4 หาง 62 63 41 42 ค่ะ เบิ้ล 66 44 3 ตัวค่ะ 3 ตัว 3 หาง 6642 462 141 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ รับสายด่วนเด่นเท่ากัน 6 กับ 4 ค่ะ วงกลมให้ จับตามองพี่น้อง จับตามอง 6 กับ 4 เด่นท่อกัน 2 ตัวค่ะ เพิ่นเน้น 2 หาง 64 กับ 42 เบิ้ลค่ะ 66 กับ 44 3 ตัวค่ะ เน้น 2 หาง 642 462 ค่ะ เอฟซีจะไปต่อกับรับสายด่วนก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้พิจารณา ยังอีกหลายมื้อค่ะ ถ้าออกคือเพิ่นว่าวันที่ 11 เนาะค่ะ ก็เอาแคปหน้าจอไว้พิจารณาหลายมื้ออยู่ คันเป็นวันพุธเนาะ ถ้าเป็นวันจันทร์ก็เป็นมื้ออื่นเนาะค่ะพี่น้อง เป็นมื้ออื่น ผู้เพิ่นว่าวันจันทร์ก็ออกก็มีเนาะ เพิ่นนั่นคอมเมนต์มาบอกเจ๊ตา ผู้เพิ่นว่าออกวันที่ 11 ก็มีค่ะพี่น้อง ออกมื้อใดก็มื้อนั้นแหล้วเนาะพี่น้องเนาะ กราบขอบบุญขอบคุณเอฟซีที่คอมเมนต์มาบอกเจ๊ตาเด้อค่ะ กราบขอบพระคุณเป็นอย่างสูง บ่เป็นหยังเนาะค่ะเนาะ กราบขอบคุณเป็นหลายๆ ที่บอกเจ๊ตามาเนาะ วันสตรีสากลเพิ่นว่าซั่น คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนา ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ